สบายดีพี่น้องป้องปายสู่ผู้สู่คน อยู่กับนายแดจิตอาสาน้องท่าน ตาไทยวันนี้ มาแปลกนะพี่น้องเอ้ย ตาไทยบอกว่าขอปูกระเบื้องแนวนี้ก่อน ยังไงก็แล้วแต่ แต่ไอ้จุดสีขาวเนี่ยต้องหันมาแจเดียวกันเด้ อย่าหลงเด้ มีตัวใดหลงอยู่บ่ บ่ บ่มีเนาะ นั่นนะ ลาย ไปนำกันอยู่บ่ลายนี่ เบิ่งก่อนนะ มีตัวใดหันตรงข้ามกันอยู่บ่ เอา ถือว่าไปนำกันอยู่ คันตัวใดหมุนกลับข้างนี่ แสดงว่าแม่นแท้ แบบใดดีกว่ากันนี่ แบบใดคักกว่ากัน แบบตรงไปพุ้นหรือว่าเลี้ยวมาพี้ ตรงไปพี้เนี่ย มันไปได้หลายทางแล้วบัด บ่ มันไปได้หลายทางแบบนี้นะ เออ มันสิเปลี่ยนทางเลย แต่ว่า ถ้าไปทางนี้เนี่ยมันสิลงอย่างนี้อย่างเดียวเลย ปูนอันนี้นี่ ข่อยใส่ทรายหลายแล้วมันสิแน่นไวเด้บัดนี้เด้ มัน แข็งไว เออ เห็นบ่เนี่ย มันบ่ขยับเลยเด้นี่เด้ ใส่ทราย เมื่อวานนี่ขยับ ขยับเลย สามเที่ยวยังขยับอยู่ มันใส่ปูนหลาย มันปูนหลายแล้วมันบ่แห้งไว บ่แม่นดอก เอา เป็นย้อนหยังซั่นน่ะ มันก็คือเก่าหั่นน่ะ อันนี้ขยับอยู่บ่นี่ เจ้าลองไปตีงมึงดูน่ะ จักแล้ว มันบ่ตีงได๋ เป็นย้อนใส่ทรายหลาย ใส่ทรายหลายแล้วมันดูดมันแห้งไว เมื่อวานนี้ก็คนแบบเก่าหั่นน่ะ สอบหนึ่งก็ 12 คุ ได้เต็มอยู่บ่ ตาไทยแผ่นนี่ เต็ม เบิ่งหัวให้มันซ้ำๆกันหน่อยเด้อ ร่องใหญ่ซ้ำแล้ว เออ ร่องใหญ่นี่มันดีอย่างหนึ่ง มันดีเวลาเฮาปูอันนั้นเฮาขยับได้ คันร่องน้อยนี่เจ้าสิขยับบ่ได้เด้ มันสิขยับยาก เอาร่องใหญ่คือเจ้าตัว เออ มันว่าร่องน้อยแล้วใช้ยาแนวยาก มันว่ามัน ยาแนวมันบ่เข้าร่อง อยากได้ร่องใหญ่ๆจัดให้ เออ เอา ตาไทยก็ได้การพี่น้องเอ้ย เออ หม่องที่มันอันนั้นเอาเว้นเอาไว้ก่อน หม่องที่ต้องใส่ตัดนะ บัดแล้วเฮาจั่งมาตัดนำกัน ปูให้มันแล้วๆแล้วก็มาเก็บเศษทีหลัง เออ ได้การพี่น้องเอ้ย ฮะ ร่องบ่ เออ พอดีนะ ขอแค่ใหญ่ๆไปหน้าก็พอ เอาซ้ำเก่านี่ล่ะ เห็นบานไปเรื่อยๆเด้อตาไทย บานไปเรื่อยๆมันก็บ่ไหวเด้ เออ ระบบเติมน้ำแบบออโต้นะท่าน ฝนตกนะครับ ฝนตก ไปเอาปูนแล้วก็คนปูนบ้อง ฝนมันตกนะท่าน ฝนมันตก ตอนแรกนะกางฮ่ม ตาไทยว่า โอ้ย อย่ากางฮ่มเถาะ ปล่อยเลย เฮาจะได้บ่ต้องเติมน้ำ ว่าซั่น ได้เติมคือเก่า ตาไทยเอ้ย ได้หยอดอีกคือเก่าอยู่ดอก ฝนมันบ่พอ มันน้อยโพด แม่นบ่ ข่อยมักเละๆเด้อข่อยเด้อ ใส่เอาเจาะอีกจักหน่อยเนาะ สาเหตุที่เราผสมปูนกลางแดดกลางฝน เพราะว่าอยากให้ฝนมันตกลงไปในนี้ เออ มันจะได้ไม่ต้องเติมน้ำ แต่ก็ต้องได้เติมคือเก่าแล้วพี่น้องเอ้ย มันบ่ทัน ฝนมันหน่อยโพด เดี๋ยวเอาให้น้ำจากปลายร่มนี่มันหยดใส่ น้ำจากปลายร่มหยดใส่บัดนี้ ได้การ หยดบัดนี้ จะได้บ่ต้องเติมน้ำดุ ให้มันหยด ปูนมื้อนี้ใส่ทรายหลายพี่น้องเอ้ย เพื่อที่จะให้มันแห้งไว เออ ใส่ปูนหลายบัดมันเละๆ อยู่เนาะ มันบ่แห้งง่าย มันขยับได้พี่น้องเอ้ย ปูจนแล้วแล้วยังขยับได้อยู่ นี่ นิ่งเลยบัดนี้ของข่อย มาบายเบิ่งบัดนี้ นี่เห็นบ่นี่ นิ่งแล้วนี่ นี่มันต้องสูตรประมาณนี้แหละตาไทยเอ้ย สูตรอันกระเบื้องนะ ใส่ปูนหลายโพดมันกะลื่น ใส่ได้หลายเลยนี่ หืม ใส่ได้หลายเลย มา ข่อยใส่เอาสายตาเอาแหละ ตาเห็นทรายหลายๆ แล้วก็ข่อยก็เซา เอาเลย เออ บ่มีสูตร เบิ่งเอาในตานี่แหละ อยากประหยัดปูนนำละ โอ้ อยากประหยัดปูนประมาณนี้เลย เออ อยากประหยัดปูนนำแหละ ปูนมันทรงคือสิบ่พอ มื้อนี้อะนะ เออ เหลืออยู่สองสอบ มันก็สิเหลืออยู่ดอก มันสิเหลืออยู่เคิ่งสอบนี่ล่ะ เฮาเฮ็ดงานมื้อนี้นะ เบิ่งแล้ว เหลืออยู่สองกระสอบ เพราะว่าเฮาสิปูกระเบื้องนี่ เฮาสิใช้ปูนมื้อละสองกระสอบ แต่ว่าเฮาใช้ไปแล้วนี่ เคิ่งสอบแล้วนี่ เคิ่งสอบเหลือเมื่อวานนี่ เฮาก็สิต้องได้ผสมเพิ่มอีกกระสอบเคิ่งเด้อวะ ปกติที่เฮาเคยเฮ็ดนะ มันก็สิประมาณนั้นละ มันก็สิเหลือหว่างเคิ่งสอบนี่ละ มื้อนี้นะ มื้ออื่นต้องไปซื้อใหม่ โอ้ย ฝนตกคักขนาดเลย ตกคักตกแน่ น้องเอ้ย บรรยากาศได้การ เหมาะกับการหลับนอน บรรยากาศดี คันได้นอนนี่แซ่บขนาดได้นี่เด้ นอนนี่บ่ตื่นเลยได้นี่เด้ ฮอดค่ำกึกได้นี่เด้ บรรยากาศแบบนี้ บรรยากาศเป็นตานอนอีหลีพี่น้องเอ้ย ซุมตาไทยเรานอนเบิ่งฝนก่อน นอนแซ่บเพิ่นว่า โอ้ย นอนแซ่บ เบิ่งฝนเนาะ ออกจากบ้านนี่ มันเปียก ทำไปเปียกแล้วมันสิอยู่จังได๋เบิ่งเหรอ เออ แม่นเจ้าอยู่ มันคักอยู่บ่ละหม่องเจ้านอนนะ มันเปิดหน้าต่างนั่นแล้วก็แล้วเลยบ่ บ่เคยปิด ตอนนี้ก็บ่ปิดบ่ เปิดเอาไว้เลยตอนบ่อยู่ก็ได้ โอ้ ฝนมันสิบ่ย้อยใส่ตู้เย็นบ่ จนหลังคา จนหลังคา ไอ้หน้าต่าง มันบ่ได้เนาะ แต่ฝนตกมา ลมแรงๆ ก็ยังบ่มีอยู่ นึกว่าฝนมันสิลอยเข้าหม่องปองนั่น บ่เคยมีเนาะ บ่ คือคนอยู่ ข้อยบ่เคยระแวงเรื่องฝนเลย หม่องนั่นนะ มันเซาแล้วบ่ ฮั่วหม่องข้อยปะให้นะ โอ้ ได้การซะ ระแวง ระแวงของเล่นนั่นน่ะ เออ ย่านลืมล็อกห้อง หลานเข้าไปเล่น เงา ลืมล็อกห้องจั่งใด๋ หน้าต่างเปิดไว้ มันก็ อ้าว มันก็บ่ปีนน่ะเว้ย ผู้อื่นเด้ บ่เข้าไปลักไปหยังบ่ อ๋อ มันลักมันบ่เกี่ยวหรอก ย่านว่า ถ้าเขาเข้าไปลักแล้วเขาไปดู มีซุมขี้ลักขี้เลิก เขาลักแล้วมันก็สิเห็นแล้วเขาลัก ย่านเวลามันอยู่เลย คือมือมันนั่นน่ะ ฝนบ่ฮั่วใส่หัวเลยเนาะ นอนกลางคืนก็เปิดแต่หน้าต่างไว้บ่ ประตูก็ปิดบ่ เปิดแต่หน้าต่างไว้บ่ ประตูปิดบ่ ยามคืนก็ได้ หมาเด้ นอนไสหมา จักมาแล้ว นอนทางหน้าบ่ หมาบ่เคยเข้าเลย นึกว่าเอาหมาเข้าไปนอนนำเตียง เอาไปเอิ้นหมาเข้าไปเลย หมามันเข้าไปนอนในย่านฟ้า มันเข้าไปเองมันเลย มันย่านฟ้าฮ้อง เออ แต่ก่อนนะ ย่านฟ้ามันก็เข้าไป เข้านี่ ไปเอิ้นหมาเข้าไปนอนนำ เดี๋ยว ย่านว่าเอาหมาไปนอนนำ เข้าห้องไปนอน ตัวนี้ตัวเดียวเท่านั้นแหละ แต่อีดำมันบ่ได้ ฮะ อีดำ เดี๋ยวนี้เฝ้าลูกมัน แต่ก่อนมันบ่ได้ มีปุ้ย หมาน้อยบ่ มีหมาน้อยจักโตตอนนี้ ฝนตกคักตกแน่พี่น้องเอ้ย บาดนี้ ปูนเฮาบ่ต้องเติมน้ำแล้ว มันเติมให้ตลอดแล้ว ได้การ แต่ไทยว่าตั้งแต่มาย้ายมาอยู่หม่องใหม่นี่ ฝนเซาย้อยแล้ว ถ้าเป็นแต่ก่อนนี่คือสิเชอะแชะอยู่จั่งซั่นแหละเนาะ เจ้าเนาะ เหมือนจะเจอบักเข็น ได้การพี่น้องเอ้ย เนี่ย ฝนตกคักตกแน่มื้อนี้ ได้เติมอยู่บ่น้ำนะ บ่ต้องเติมบ่ หรือว่ามันได้การเลย ลองเติมเนาะ มันได้การของมันเองเลยเนาะ ได้การพี่น้องเอ้ย